హాయ్ అండి, వెల్కమ్ బ్యాక్ టు హరిత స్మార్ట్ కిచెన్. ఈరోజు మనం గ్రీన్ టీ ఎలా చేయాలో చూద్దాం. అది మన పెరట్లో దొరికే ఆకులతోటి. ఇవి మనం టీ కాఫీకి ఆల్టర్నేటివ్గా తాగొచ్చు. ఈ టీ తాగితే మనకి చాలా రిలాక్స్డ్గా ఉంటుంది. ఒక గిన్నెలోకి 2 గ్లాసెస్ వాటర్ యాడ్ చేసి బాగా మరగనివ్వాలి. వాటర్ బాగా మరిగిన తర్వాత 10-15 తులసాకులు, ఒక 10 పుదీనాకులు, 4-5 లేత నిమ్మాకులు వేయాలి. మీరు కావాలంటే లేత జామాకులు, లేత దానిమ్మాకులు కూడా యాడ్ చేసుకోవచ్చు. 2 మినిట్స్ బాగా తెల్లిన తర్వాత మనం సిమ్లో పెట్టుకొని మూత పెట్టేసి బాగా మరగనివ్వాలి. ఇప్పుడు మనం సర్వింగ్ గ్లాసెస్లోకి తీసుకుందాం. దీంట్లోకి మనం కొంచెం లెమన్, హనీ యాడ్ చేసుకొని బాగా మిక్స్ చేసుకోవాలి. లెమన్ టీ రెడీ అయింది, మీరు కూడా ట్రై చేయండి. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, మీ ఫ్రెండ్స్కి ఫార్వర్డ్ చేయండి. థ్యాంక్ యూ.